माह रमज़ान अल मुबारक की आमद और रमज़ान किट्स की तकसीम। रमज़ान अल मुबारक की आमद से कबल हर साल की तरह इन साल भी खर्दा बड़ी मस्जिद कमेटी ने उठाए खिदमत खल्क करने का बेड़ा। बुध के रोज़ खर्दा के 500 मजबूर, बेसहारा और गरीब लोगों में रमज़ान किट्स की तकसीम की गई। किट्स में वो सारे खाने पीने की अशिया फराहम की गई जो रमज़ान के महीने में रोज़ेदार इस्तेमाल करते हैं। सिर्फ रमज़ान का महीना ही नहीं बल्कि वो गरीब मजबूर लोगों की खिदमत करते नज़र आते हैं, चाहे वो किसी गरीब लड़की के शादी ब्याह का मौका हो या मैयत उठाने का। बड़ी मस्जिद कमेटी के ओहदेदारान पेश रहते हैं। रमज़ान किट्स तकसीम के बाद खर्दा बड़ी मस्जिद कमेटी के सदर राजू खान ने सहाफ़ी के सामने मस्जिद कमेटी के कामों पर रोशनी डालते हुए कहा कि मगरबी बंगाल के सरजमीन हमेशा से ही कौमी यकजहती का गहवारा रही है। यहाँ हर मज़हब मिल्लत के लोग मिलजुल कर हर त्यौहार मनाते आ रहे हैं, चाहे वो दुर्गा पूजा हो, काली पूजा हो, छठ पूजा हो, ईद हो या बकरीद। मिलजुल कर त्यौहार मनाकर हिंदू मुस्लिम भाईचारगी का मिसाइल कायम करते हैं। अरे दूसरा चीज बनाता चलो। ভালো ভালো ছবি নেবে। अरे कोपन वो आप ही लेकर वहीं से लेगा हाथ से पकड़ ला। রমজান মাস শুরু হচ্ছে, কি অনুষ্ঠান আপনাদের কি করছেন? রমজান মাসে আমরা প্রত্যেক বছরে না আমাদের এই অঞ্চলে যত গরিব লোক আছে তাকে রমজান কিটস দিই। আমাদের রমজানের যত জিনিসপত্র থাকে ইফতারের সময় ওসবগুলো আমরা ডিস্ট্রিবিউট করি, প্রত্যেক বছরই করি। কি উদ্দেশ্যটা কি মূলত, কেন উদ্দেশ্য মানে একটা লোককে সাহায্য করা, আর কি আছে। যারা নিডি পার্সন আছে, যাদের কেউ নেই বা অভাব আছে, মসজিদ কমিটির থেকে আমরা কিছুটা হেল্প করার চেষ্টা করি। মানে এটা কত লোককে দেবো? এখানে 400-500 লোককে দেবো। মানে আজকে দেওয়া হলো কি কি? এই রমজান মাস চলতে থাকবে, এক মাস ধরে চলবে, এর মাঝেও কোনো সুবিধা অসুবিধা হলে আপনারা? অবশ্যই আমরা সবসময় মসজিদ কমিটি সবার জন্য দরজা খোলা আছে। যে যখনই আসে, বিয়ে হয় বা কিছু একটা কাজ হয়, আমরা মসজিদ কমিটিকে হেল্প করি সব। কবে থেকে শুরু রমজান মাস? মনে হয় ফার্স্ট মাস বা সেকেন্ড মাস থেকে চালু। দাদা, টিকাগড়তে হিন্দু মুসলিমের বসবাস জায়গা, কি বার্তা দেবে সামনে রমজান মাস? সবাইকে কি বলবেন, কি বার্তা দেবেন? এই কি বার্তা দেবে? সবাই মিলেমিশে একটা ফেস্টিভ্যাল আছে, যেরকম এখন শিবরাত্রি গেল, এরপরে রমজান আসবে, তারপরে ঈদ, সবাই মিলেমিশে হারমোনি একটা সবসময় মেনটেন করা হচ্ছে। পশ্চিমবাংলার মাটি হলো হারমোনির মাটি।
আপনারাও এখান থেকে সেই বার্তাই দেবেন সবাই। অবশ্যই আমরা সবসময় বার্তা দিই, এখন বার্তাটা উল্টো যাচ্ছে কিন্তু আমরা সবসময় সোজাই বার্তা দিই, সবাইকে মিলেমিশে থাকা উচিত আর কমজোর হারমোনিটাকে বাঁচিয়ে রাখা উচিত। থ্যাংক ইউ।